อ้คิง รีโวตัวสูง ดันแหนบได้บ่ครับ มาก่อนสิบอก ตัวสูงน่ะมันสิมีข้อจำกัดอยู่ ถ้าเจ้าดัดมากกว่า 2 นิ้ว ความกระด้าง เจ้าบ่ต้องพูดถึง มันกระด้างขึ้นแน่นอน แต่ถ้าทางร้านข่อยแนะนำ ก็สิแนะนำบ่ให้เกิน 1.5 นิ้ว กำลังดี มันจั่งสิมีค่า K ของสปริงของแหนบเนี่ย ยังพอได้อยู่ มันยังบ่แข็งจนเกินไป แต่ถามว่ามันแข็งขึ้นบ่ มันแข็งขึ้น มันกระด้างขึ้น เจ้าต้องยอมรับให้ได้นะครับ อย่างคันนี้ล่ะ ข่อยสิดันให้ 1.5 นิ้วก็พอแล้ว อย่าหลายกว่านี้เถาะ หลายกว่านี้แหนบมันงอลงล่าง มันแข็งขึ้น แข็งกระด้าง เออ งอลงนี่มันบ่คือหำนี่ แต่ถ้าอยากได้มากกว่านั้นล่ะ ย้ายแหนบจบเลย ย้ายแหนบนี่สิจบเลยนะครับ ได้ทรงความนุ่มก็ได้ ความหนึบก็มี บ่มีแข็ง บ่มีกระด้างแน่นอน ถ้าย้ายแหนบลงมา ค่าสปริงของแหนบมันก็สิมีส่วนโค้ง เพราะว่าเจ้าย้ายลงมาปุ๊บ ข่อยก็สิดัดแหนบโค้งขึ้นไปรับอีกนะ ได้ความนุ่มนะ ได้ความเฟิร์มพร้อม เพราะว่าเวลามันเตี้ยลง รถมันก็สิเฟิร์ม มันสินุ่มขึ้น เอา ใส่แหนบแก๊บนี่เด้อ รีโวนะ ถามว่าดัดได้บ่ ก็ดัดให้ได้คือเก่า ใส่แหนบแก๊บ